มรดกธรรมกำเมือง ธรรมะยามเจ๊าได้มาพบปะศรัทธาญาติโยมแหมเจ๊านึ่ง ซึ่งกะตรงวันอาทิตย์ตี้ 19 เดือนพฤศจิกายน พ.ศ. 2566 ตรงกับเดือนยี่ออก 7 ค่ำ ฮ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกตี้ลุกกั๋นเมื่อเจ๊านี้ ได้ยินได้ฟังกั๋น ก็นับว่าเป๋นบุญเป๋นกุศลกั๋นแหมเจ๊านึ่ง ศรัทธาญาติโยม เมื่อเจ๊านี้อาจจะขรุขระไปพ่อง ศรัทธาญาติโยม เพราะอาตมาภาพก็รอสัญญาณจากวัดปากตางเจริญ บัดนี้ก็เสียงคึกคะคึกคะ อาตมาภาพก็จะนำศรัทธาไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อนเนาะ แล้วจะได้มาพบปะศรัทธาญาติโยมในรายการธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้มาอู้ ได้มาจ๋า ได้มาเตสน์ หื้อศรัทธาญาติโยมสดับฮับฟังต่อไป เอาศรัทธาญาติโยมได้ยินแล้วเนาะ ศรัทธาญาติโยมได้ยินแล้ว ก็ตื่น ตื่นได้แล้วเน่อ ตื่น ตื่นได้แล้วเน่อ ตื่น ตื่นได้แล้ว ตื่น ตื่นได้แล้ว ศรัทธาญาติโยมตื่นได้แล้ว สัญญาณก็มาขาดๆ เกินๆ เน่อ ศรัทธาญาติโยม อาตมาภาพก็เดี๋ยวก้อยรอสัญญาณแล้วอาตมาภาพนำไหว้พระเสียก่อนเนาะ สัญญาณมันก็ แต่อาตมาภาพได้ส่งไปแล้ว ศรัทธาญาติโยมนะ ถ่ายทอดไปแล้ว เอ้า ไหว้พระเปื้อบ่หื้อเสียเวลา ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา กับหนึ่ง กับสอง กับสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง นัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สา มิจฉิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาเต ปุริสายุคานิ อัตตา ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีผัดแผ่ตังปืน ทานะปารมีหื้อเป๋นปืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมีปราบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตะเวท นางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี้ฟองนา นองนา นอ เป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระปุทธัง เลยจุกมาไปโปรดจง มาอนุญาตโผดโผดผู้ข้าแต๊ดีดี แม่นางธรณีออกมารีดม้วยผมอยู่ข้างธาตุ จังไรขัดขงาสับพ้นดินพ้นน้ำนาที ลงพระภายก็อาบตับเต้าพญามารเอาอาปุนกัวกับยกมือ ทูลหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตั้งไว้ตังหน้าก็ได้เก้าจั้น ตั้งไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่ตี๋นตึงหัว ตั้งแต่หัวตึงตี๋นก็ได้เก้าจั้น แสนว่าลูกปืนจัง มาเหมือนเสริญผลแสนหาก็จักบ่มากะได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณีผู้อยู่เดือดน้ำอยู่ก้ามแผ่นดิน กันกาละเนิกกึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนา และก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีกู้สถานี ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันตะมิ สิรสา อิติปิโส ภะคะวา เอกาวิสติ ปิตาคุณัง ข้าขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่ก้ามขวา ทัสสะมาตาคุณัง ข้าขอ ราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอโกนะติงสา ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพังก๋ายแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีกู้สถานี สัพพัญญสสะพุทธคุณัง ข้าขอราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีวิทยุกู้สถานี พุทโธพุทธะ ก๋ำจัดออกไปสัพพะศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัยจักรวรรดิมณฑล จงถอยหนีหื้อป๊น โดยเตชะคุณพระพุทธเจ้า อัตถิงสะธัมมะคุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าธัมโมธัมมัส ก๋ำจัดออกไปสัพพะศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ จุตตัสสะ เจวะ ข้าขออาราธนาคุณพระสังฆะเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นมาแวดล้อม ออกมา ก็แก่งเป๋นก๋ำแพงแก้วเจ็ดจั๊นมา สังฆัสสะ จุตตัสสะ ข้าขออาราธนาคุณพระสังฆะเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าสังโฆสังฆัส ก๋ำจัดออกไปสัพพะศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสังฆะเจ้า 14 ติรัตนัง อะหัง วันตามิ สิทธัสสะ อิติปิโส ภะคะวา จาระกุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์เจ้าสิทธัตถ์ จุ่งมาอยู่ทั่วอาก๋าน 32 อัตตกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุ่งมาเป๋น อิทธิปะมนต์สะสอดทวาตาสาอาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสติโทรณี ข้าขอ ราธนาคุณพระธรณี 21 สัตตวาโย ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นะมาเรียกว่าธาตุตังสี่ ดินน้ำลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ ข้าขออาราธนามาก๋ำจัดกระจาย นะตะโดมุตตะได้ พุทธสุนายทาสุนีจะทนอยู่ได้ นะกะโมกะกุสะโต สัมภโว โหนตุ จุ่งบังเกิดเป๋นนา คือว่าพระโกฏฐาคมเป๋นอาโปธาตุน้ำ เนื้อเยื่อตั๋วกายา โมกะโมโคตะโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกฏฐาคมเป๋นธาตุลม หื้อซับซาบมังสาและโลมา พุทโธ พุทธกาโลกัสสะโป สัมภโว โหนตุ จุ่งบังเกิดเป๋นพุทธา คือกัสสะโปเป๋นเตโชธาตุไฟ หลั่งลันสังหารเผาผลาญอสรพิษ ตั้งแต่เกสาโลมา นาคา ตันตา ตะโจ มังสัง มหาโต อัจจิ อัจจิ มิจจัง วะกัง อัตตะยัง ยะกะนัง กิโรมะกัง ปิอะกัง ปะปะสัง อันตา อันตะกุณัง อุตตาติยัง กะเตสัง เปตัง เสหัง อุโภ โหโร อิตัง เสฏโฐ เมโธ อัสสุ วาสา เก็งโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง ฝูงหมู่สรพิษกติยา ได้ยินถูกกล่าวปะกาตา หื้อวิ่งหนี ทักกะโม โคตะโม สัมภโว โหนตุ จุ่งบังเกิดเป๋น ถ้าคือว่าปะสิกยมุนีเป๋นปัตตเวทัยะกะโมติยะเมตตโย สัมภโว โหนตุ จุ่งบังเกิดเป๋นยา คือพระศรียะเมตไตรเป๋นอากาธาตุ ฝูงหมู่สรพิษกติยา กันได้ยินถูกเป่าพระคาถา ก็ทนอยู่บ่ได้ กันพระพุทธเจ้าได้น้อมไหว้ คุณอากาศ 10 ทัศ คุณอาการ 21 คุณอักขระ 33 คุณนิสวาส คุณปัสสวาส คุณศีล 5 ศีล 8 ศีล 10 ศีล 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณสกิทาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ นิพพานหนึ่ง เป๋นเก้า นับปฏิญาณธรรมเป๋น 10 คุณทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวัตติงสะ ปะระมีสัมปันโน พุทโธ อะนันตาติกุโณ วะตะโส ภะคะวา อันว่าพระสัตถานันตา เถิงประมาณมิได้ จุมูลทิพย์ประมวลประเจียนตัง 84,000 พระธรรมขันธ์ ตะเสียตึงภายในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตะงัว คุณพระฤๅษีตะไฟ คุณพระฤๅษีได้แสนโกฏ คุณบัณฑิตบท 18 คุณอันทรงวิชาแห่งพระพุทธเจ้าเตไตร คุณพระไสยาสน์ คุณพระธาตุ คุณพระบาทพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณนาติงสาวก คุณบัณฑิตสามเณร คุณพระมหากัจจนเถร คุณพรหมวิหารตังสี่แสนโกฏจักรวาล มาบันดาลพระปานอสรพิษกติยา หื้อเสด็จตกมาและอินทรีย์ ข้าขอ ราธนาคุณพระอภิธรรมาเจ็ดคัมภีร์สังวิตาปุกกะยะปะ ข้าขออาราธนาคุณนิกายตังห้าติมาสังอังโค ข้าขออาราธนาคุณนาวินัยตังห้าอปาจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปด อจินนวทถากายะ ข้าขออาราธนาคุณจยะมาตมาอุกาสนะตุจุงเป๋นดาบกามาสิบกา เหมันตา ข้าขออาราธนามาอยู่กังสารบัดนี้ ผู้ข้าจักฟันด้วยไตรสรณคม คือพุทธัง ตัสสะมิ ธัมมัง ตัสสะมิ สังฆัง ตัสสะมิ นะโมตัสสะสะ นะโมตัส สัพพะสัตตุก็ขายเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ หนีไปอยู่นอกจักรวาล กูจักอากองค์การนาคิงบันดาล กูจักเป่าหิมพานต์ ฝูงหมู่มันก็ร้อนรนอยู่บ่ได้ กูจักพิศวาสตังเก่า กูจักเล่าพา อินทคาถาสังวิตาปุอาสังวิสุโส ปุสาปุณาปิตัง ทวะกะรัง สัพพิปุตตา สัพพิตังอังเก่า กูจะเล่าเป๋นพระคาถา พุทโธจะมัชฌิโม สารีปุตโตจะทักขิเณ อุตตะเต โมคคัลลาโนจะ อานันโท มัชฌิเมวะจะ โกณฑัญโญ ปุพพโต ภะเข พยาเภ ขวัมปติ อุปาทิ อทิฏฐเต อัคคะเนจะ กัสสโป อโร เจวะ อิสะเน สัพเพ พุทธมังคะลา ยุตวา ปูจิโต สุติ นิฏฐปันธโว มหาเตโส สัตตา โอทิสยา สุติ ภวันตุ เม ยันตุนิมิตตัง อวมังคลัญจะ โย จะนะนา ปุสสะโต นะสะสะโต ปะปะกะโห ทุสสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะนะนา ปุสสะโต นะสะสะโต ปะปะกะโห ทุสสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะนะนา ปุสสะโต นะสะสะโต ปะปะกะโห ทุสสุปินัง อะกันตัง ธัมมานุภาเวนะ สะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะนะนา ปุนัสสะสะโต ปะปะกะโห ทุสสุปินัง อะกันตัง ธัมมานุภาเวนะ สะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะนะนา ปุสสะโต นะสะสะโต ปะปะกะโห ทุสสุปินัง อะกันตัง สังฆาหาสะเมนตุ อะโรคยา ปะระมา ลาภา สันตุตถิ ปะระณัง ธนัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง เอาละ ศรัทธาญาติโยม อาตมาภาพขอเวลาสัก 2 นาทีกั๋นเน่อ เดี๋ยวค่อยมาพบปะกั๋นใหม่ เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยม ปิ๊กมาแล้ว ศรัทธาญาติโยม ตะกี้นี่ไปปิดหน้าต่างอยู่ ลมมันเข้า ศรัทธาญาติโยมเนาะ ลมมันเข้า โอ้ เวลาตี 5 แล้วเน่อ ศรัทธาญาติโยม ตี 5 แล้ว ตี 5 แล้ว ศรัทธาญาติโยมเนาะ วันนี้อาตมาภาพได้มาพบปะศรัทธาญาติโยม ก็นับว่าเป๋นบุญเป๋นกุศล เป๋นนาบุญตี้ได้มาพบปะอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาแหมเจ๊านึ่ง ศรัทธาญาติโยม มาเจ๊านี้ศรัทธาญาติโยม อาตมาภาพก็ได้นำอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังนั้นได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สวดบารมีเก้าจั๊น จบไป ศรัทธาญาติโยม ศรัทธาญาติโยม วันนี้ก็เป๋นวันเจ๊าของวันอาทิตย์ตี้ 19 เดือนพฤศจิกายน พ.ศ. 2566 ตรงกับเดือนยี่ เดือนยี่ออก 7 ค่ำ พ่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยม วันนี้อาตมาภาพก็ได้มาพบปะศรัทธาญาติโยมแหมเจ๊านึ่ง ในรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ปกติเวลาตี 5 นี้อาตมาภาพก็จะได้เตสน์ธรรม วันนี้ก็อาจจะเตสน์ท้าย หรืออาจจะบ่ได้เตสน์ เพราะว่าเฮาห่างเหินกั๋นไปหลายอาทิตย์ ศรัทธาญาติโยม เจ๊านี้ก็เป๋นเจ๊าตี้คุขะคุขะเหมือนกั๋นเน่อ ศรัทธาญาติโยม ไหลไปตังนึ่งตังนึ่ง ไหลไปตังนึ่ง แล้วก็ปิดหน้าต่าง เพราะว่าช่วงนี้อาตมาภาพนั้นก็มีกิจก๋าน มีกิจตี้จะต้องไปทำจ้วยเหลือครูบาอาจ๋ารย์ ตะวานี้ศรัทธาญาติโยม อาตมาภาพก็ได้ไปวัดม่อนจอมพอ วัดครูบาดอย หรือว่าวัดตุ๊ลุงดอย ไปร่วมในก๋านเตสน์น้ำเตสน์ธรรมมหาจาติข ของน้อยหนาน อำเภอเวียงป่าเป้า ศรัทธาญาติโยม โอ้ ศรัทธาญาติโยม อาตมาภาพก็ไปปะแม่จิรพันธ์ แม่สำรวย พร้อมญาติคณะศรัทธาตี้บ้านใหม่เจริญ ตี้อาตมาภาพเกยไปพบปะ ก็ขอขอบคุณอนุโมทนา แล้วก็มีแม่ชีเปิ้นได้ถวายดินประเทศอินเดีย อาตมาภาพก็เอามาไว้หน้าพระ เอาไว้กราบไว้ไหว้ เพราะอาตมาภาพมีโอกาสตี้จะได้ไปประเทศอินเดียด้วยเปิ้น แล้วก็ได้พบแม่กับแม่เทียมจันทร์เขา เปิ้นตี้ได้ เปิ้นได้เป๋นคนเก่าดั้งเดิมตี้ติดต๋ามต๋ามตวยกั๋นมา ได้พบครูบาอาจ๋ารย์หลายรูปหลายต๋นตี้ได้ไปเตื้อมไปแท่ง อาตมาภาพก็เดินต้าเดินตางออกจากวัดหนองเหียงเนี่ย เวลา โอ้ สัก 7 โมงป๋าย ศรัทธาญาติโยมว่าจะไปร่วมครูบาอาจ๋ารย์ตี้ก๋านเตสน์มหาจาติ โอ้ อาตมาภาพไปบ่เถิง บ่เถิง 10 โมง ได้พบปะศรัทธา ขึ้นอู้จ๋าศรัทธาญาติโยมได้หน่อยนึ่ง ได้พบกับป้อบุญธรรม แม่เขาเนาะ หลายผู้หลายคน อาตมาอาจจะบ่ได้ตั๊กตาปราศรัย ก็ขอสุมาอภัยตวย ก็ถือว่าศรัทธาญาติโยมขึ้นสีขาว ตางอำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็มีความสามัคคะสามัคคีกั๋น ตี้ได้ไปจ้วย ตี้ได้ไปเตื้อม ตี้ได้ไปแท่ง หลวงปู่ครูบาดอยเฮา ครูบาอาจ๋ารย์ก็ไปกั๋นหลายรูปหลายต๋น อันเนี้ยแหละคือความสุขของคนเฒ่าคนแก่ต้านตังหลาย อนุโมทนากับโยมสมพรรัตนัง ตี้ยังมีเมตตาตี้ได้ถวายหื้ออาตมาภาพ ก็อนุโมทนาศรัทธาญาติโยม ก็ตี้ว่า โอ้ ไปหื้อกั๋นต้านพระครู อาตมาภาพก็ไป ญาติโยมก็อนุโมทนาศรัทธาญาติโยม ได้ถวายก้ารถก็ดี ถวายซองก็ดี อาตมาภาพบ่ได้เอามาอ่านเนาะศรัทธาญาติโยม เพราะว่าอาตมาภาพเอาไว้ในถุงย่าม บ่ได้ออกมาสักกำ ศรัทธาญาติโยม ก็มีในห้องปู้น จากหั้นก็ไปหั้น จากหั้นก็ไปหั้น โอ้ ชีวิตตุ๊เจ้านี่นะ ศรัทธาญาติโยม กาว่าเหนื่อยก็บ่เหนื่อย กาว่าอิดก็บ่อิด ศรัทธาญาติโยม ก็ไปเรื่อยๆ วันนี้ก็บ่ได้อยู่นะ ศรัทธาญาติโยม จะไปร่วมพิธีใส่หัวใจ๋พระเจ้า ยกจ้อฟ้าวิหารหลวงวัดใหม่หนองหอย จะว่าร่วมไปร่วมในงานกฐินตวยฮะ มันก็บ่ได้อยู่ ศรัทธาญาติโยม อย่างใดก็ต๋าม อาตมาภาพขอขอบพระคุณกับอี่ป้ออี่แม่คณะศรัทธาญาติโยมขึ้นสีขาว อำเภอชัยปราการ อำเภอแม่ริม อำเภอดอยสะเก็ด และละปูนลำปางตังหลายตี้มาในงานของอาตมาภาพเมื่อวันตี้ 12 โอ้ ขอบคุณแม่ศรีทร แม่สาวรักษ์ เนาะ แม่สาวรักษ์ โอ้ ขอบคุณญาติโยมตี้ตั้งต้นมาหื้ออาตมาภาพ แม่อะหยังอาตมาภาพจ๋ำบ่ได้แล้วฮะ เปิ้นว่าแม่เขียว แม่เขียว แม่เขียว อำเภอชัยปราการ มาหันอาตมาภาพสะเตื้อได้ยินก้าเสียง ก็ขอบคุณแม่อุ๊ยเขียวเน่อ แม่อุ๊ยเขียวเน่อ ตี้ตั้งต้นกฐินมาหื้อวันนั้นนะ ขอบคุณแม่สาวรักษ์ ขอบคุณแม่อัน แม่ทรเขาเนาะ แม่ศรีทรเขา และขอบคุณทุกท่านทุกคน ขอบคุณแม่พิน ขอบคุณแม่พา ขอบคุณนะแม่น้อยป้ออ้ายเขา ตี้ได้มาร่วมกั๋นตี้อำเภอแม่ริมเน่อ ตลอดขอบคุณปี้น้องตังอำเภอเวียงป่าเป้าตี้เป๋นสายบุญหื้ออาตมาภาพ ขอบคุณทุกท่านทุกคนตวย เนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาหมู่เฮาต้านตังหลาย เพราะว่าบุญนี้เนี่ย ศรัทธาญาติโยม มันบ่หันตั๋ว มันบ่หันต๋น แต่มีตี้ความสบายอกสบายใจ๋ บุญนี่นะ อย่างวันนี้อาตมาภาพก็จะได้อู้จ๋าศรัทธาญาติโยม ตางตี้เฮาจะเมตต๋าต่อกั๋นนั่นน่ะ คนเฮาเกิดมาแล้วนะ ศรัทธาญาติ ตางตี้เฮาจะมีความเมตต๋าต่อกั๋นเนี่ย มีอยู่สามตางด้วยกั๋นนะ มีอยู่สามตางนะ คือหยัง ตางก๋าย สองตางวาจ๋า สามตางใจ๋ ตางตี้เฮาจะเมตต๋าซึ่งกั๋นและกั๋น เอาอกเอาใจ๋ อยู่จ้วยกั๋นเติมแท่ง อยู่จ้วยกั๋นเติมแท่ง คือกำลังใจ๋ซึ่งกั๋นและกั๋น ตางตี้เมตต๋าต่อกั๋นนั้นมีอยู่สามตาง คือหยัง ตางก๋ายได้แก่จ้วยทำประโยชน์สุข ปลดเปลื้องความทุกข์อื่นด้วยก๋าย ทำกิจของเขาหื้อสำเร็จประโยชน์สุขต้านตังหลาย ตางวาจ๋าได้แก่ก๋านจ้วยแนะนำตักเตื๋อนห้ามปราม หื้อเขาเว้นทำชั่วและหื้อเขาทำความดี ตางใจ๋ได้แก่ตั้งจิตคิดบ่เบียดเบียน เช่น ปรารถนาความไม่มีเวร ไม่มีภัยซึ่งกั๋นและกั๋น เนี่ยหมู่เฮาต้านตังหลาย คนเฮาหรือมนุษย์หรือหมู่สัตว์ตี้จะต้องอยู่ร่วมกั๋น จะต้องพึ่งพาอาศัยกั๋น ในมงคลสูตรตี้พระพุทธเจ้าว่า เฮาบ่คบคนพาลเป๋นมงคลอย่างยิ่ง เนี่ย ถ้าเฮาในมงคลสูตรอะ พุทธเจ้าตรัสว่า ก๋านตี้เฮาบ่คบคนพาลเป๋นมงคลอย่างยิ่ง ถ้าเฮาได้คบคนพาล ย่อมมีแต่ความบ่ดีมาหื้อเฮา หื้อเฮาได้ฮ้อนอกตกใจ๋ ในตี้สุดต้องพินาศล่มจม แหมกำอาตมาภาพจะเอาเรื่องในพุทธกาลมาเล่าหื้อศรัทธาฟัง อาตมาภาพก็จะเอาตางตี้เมตต๋าต่อกั๋นมีอยู่สามตาง คือตางก๋ายได้แก่ก๋านจ้วยทำประโยชน์สุข ปลดเปลื้องความทุกข์ผู้อื่นด้วยก๋าย เช่น ทำกิจของเขาหื้อสำเร็จประโยชน์สุขต้านตังหลาย อย่างอี่ป้ออี่แม่ได้มีเกิดความเมตต๋าตางก๋ายได้แก่จ้วยทำประโยชน์หื้อกับวัดกับวา อย่างศรัทธาญาติโยมไปตะวาเนี่ย อย่างศรัทธาญาติโยมไปตะวาเนี่ย ศรัทธาญาติโยมตี้อาตมาภาพไปหันเนี่ย จ้วยทำความประโยชน์สุข ปลดเปลื้องความทุกข์นะ เอาความทุกข์ของคนอื่น เฮาจ้วยกั๋นแนะนำกั๋นไป จ้วยกั๋นด้วยก๋าย อย่างมีก๋านวัดก๋านวาเนี่ย ศรัทธาญาติโยม เฮาบ่มีก๋ำลังทรัพย์ เฮาก็เอาก๋ำลังก๋ายมาจ้วย อาตมาภาพภาคภูมิใจ๋ บรรดาศรัทธาญาติโยม ขึ้นสีขาวของอาตมาภาพในรายก๋านวันติ๊ดเนี่ย ศรัทธาญาติโยม บ่ได้มาก็โอนมาเนี่ย ศรัทธาญาติโยม โอ้ บ่ได้มาก็โอนมา ศรัทธาญาติโยม อาตมาภาพอนุโมทนากับอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาหมู่เฮาต้านตังหลายกั๋นนักๆ ศรัทธาญาติโยม จากแต่ก่อนนั้นอาตมาภาพก็จะหวังจากปี้น้องกรุงเทพฯ ศรัทธาญาติโยม โอ้ สุดท้ายกรุงเทพฯ เปิ้นถอนไปห้าตี้ ก็เลยอาศัยผู้ฟังรายก๋านมรดกธรรมกำเมือง รายก๋านของวันเจ๊าของวันอาทิตย์เนี่ย และขอบคุณแม่สุขแก้ว เประกัญญา ดงหานาถเนี่ย ศรัทธาญาติโยม แม่สุขแก้วเปิ้นมาเป๋นประธานซื้อตี้ดินหื้ออาตมาภาพ เปิ้นใส่ยอดเข้ากฐินเนี่ย 60,000 บาทก่อน ศรัทธาญาติโยม อาตมาภาพว่า 50,000 เปิ้นใส่ 60,000 กว่าบาทก่อน ก็ได้จ่ายก้าตี้ไปเป๋นตี้เรียบร้อยแล้ว ก็ศรัทธาคลื่นสีขาว ศรัทธาก้าคลื่นสีขาวเนี่ย ศรัทธา โอ้ ได้เป๋น ได้จัดหนักเน่อ ศรัทธาญาติโยม ถ้า ก็เนี่ยอาตมาภาพก็อนุโมทนากับอี่ป้ออี่แม่ ได้เงินก็พอสมควร บัดเดี๋ยวนี้ตี้ตี้เฮาซื้อตวยกั๋นหั้นนะ ป๊นแล้วเน่อ ศรัทธาญาติโยม ป๊นแล้ว ป๊นไปแล้ว แล้วจะทำก๋านโถม ปี๋หน้าเนี่ยอาตมาภาพจะตานเนาะ ปี๋หน้าก็จะตาน ปี๋หน้ากฐิน ปี๋หน้าก็จะตาน ก็เพราะฉะนั้นก็เจิญอี่ป้ออี่แม่เตรียมตั๋วปี๋หน้าเน่อ ฮักษาพลังไว้หื้อดีๆ ฮักษาร่างก๋ายหื้อดี ฮักษาจิตใจ๋หื้อดีๆ ปี๋หน้านะ เฮาจะตานตี้ใหม่ เฮาจะไปตานตี้ใหม่ปู้นเลยนะ เฮาบ่ใจ้ตานในวัดนะ เฮาจะเอาเต็นท์ไปก๋างปู้นเลย ถ้าอาตมาภาพมีซอก็จะซอหื้อศรัทธาฟังปู้นเนาะ เฮาก็นิมนต์ตุ๊เจ้าสักเก้าต๋นเนี่ย ก็จะเอาไปตานตี้ดินตี้อาตมาภาพซื้อกับอี่ป้ออี่แม่ศรัทธา จ๋ำนวนเงิน 250,000 บาท หมู่เฮาต้านตังหลายก็ได้จ้วยกั๋นไห้ จ้วยกั๋นฮอม ศรัทธาญาติโยม ได้ 300,000 กว่าบาทกั๋นนะ ก้าต้านผู้ฟังนะ ก้าหมู่ต้านผู้ฟังของอาตมาภาพเนี่ย เนี่ยต้านตังหลายคือก๋านตี้เฮามีเมตต๋ากั๋นสามตาง คือตางก๋ายได้แก่จ้วยทำประโยชน์ ปลดเปลื้องความทุกข์หื้อผู้อื่นด้วยก๋าย ศรัทธาญาติโยม อันนี้อาตมาภาพอนุโมทนากับศรัทธาอี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย สอง ตางวาจาได้แก่ช่วยแนะนำตักเตื๋อนห้ามปรามหื้อเขาเว้นจากก๋านทำบ่ดี และหื้อทำความดี อาตมาภาพนะว่า อี่ป้ออี่แม่น่ะ มีเมตต๋าต่อกั๋นสามตาง และก็มีเมตต๋ากับต๋นตั๋วอาตมาพระครูวรธรรมนาถ ตี้ก่ำลังอู้เนี่ย อี่ป้ออี่แม่ตี้ฮู้จักอาตมาหลายผู้หลายคน ก็บอกว่า โอ้ ต้านพระครู อี่แม่ก็ตักเตือนบอกกล่าว บ่ตักเตือนว่ะ บอกกล่าว คนนั้นก็มาบอกกล่าวว่า โอ้ อันนี้มันบ่ดีเน่อ เนี่ย บ่ดีเน่อ บ่ต้องปอยแล้วเน่อ เนี่ย อาตมาภาพดีใจ๋ ศรัทธาญาติโยม หลายคนนะ ศรัทธาญาติโยม ถ้าพระครูปอยก้า เนี่ย อย่างตะวานเนี่ย อาตมาภาพก็มีงานว่าจะไปประชุมวัดม่อนหนังสือ บ่ได้ปอยตี้ไหน ศรัทธาญาติโยม บึดก็ศรัทธาคนนั้นฮ้อง บึดก็แม่อุ๊ยคนนี้ฮ้องเนี่ย เออ เฮาก็แต่งแยว่า โอ้ อาตมาภาพมีก้านน้ำมันรถน่ะ โยมสมพรว่า เอ้า โยมจะถวายหื้อนะ เห็นเหรอ อาตมาภาพ เออ แต่งแยเล่นบ่ได้นะ แต่อาตมาภาพก็ตั้งใจ๋ไปเปื้อผู้ฟังของอาตมาภาพในเขตอำเภอเวียงป่าเป้า เจียงฮายเฮา ตี้จ้วยเตื่อมจ้วยแต่งก็หมายมีแม่จีรพันธ์เป๋นต้น แม่สุดาเขา แม่เทียมจันทร์เขา ป้อบุญธรรมเขา เนี่ย แม่นิดเขาตี้ฟังอาตมาภาพเนาะ หลายผู้หลายคนตี้อันเก่าๆ อันแก่ๆ ตี้นี่ก็แม่สำรวยเขาก็ได้ไปอู้ไปจ๋า แม่สำรวยบ้านใหม่เจริญก็ไปอู้ไปจ๋ากั๋น เอิ้นถามกั๋น เหมือนป้อเหมือนแม่ เหมือนปี้เหมือนน้องต้านตังหลาย ความสุขของคนเฮานั่นก็คือได้อู้ได้จ๋า ความสุขของคนเฮาตี้เกิดความสบายอกสบายใจ๋ อย่างบรรดาศรัทธาญาติโยมตี้ไปฟังธรรมตี้วัดม่อนจอมพอตะวา เปิ้นว่าตั้งธรรมหลวงตะวา ศรัทธาญาติโยม เนี่ย เปิ้นว่าทางใจ๋ได้แก่ตั้งจิตใจ๋กึ๊ดบ่เบียดเบียน ปรารถนาจะบ่หื้อมีเวร มีกรรมมีเวรซึ่งกั๋นและกั๋น กำโบราณเปิ้นตึงบอกเหรอ อี่ป้ออี่แม่ ความดีบ่มีขายอะ แต่ความตี้เฮาบ่ต้องซื้อนั่นก็คือความแก่ชราอะ ตี้เฮาบ่ต้องซื้อมันตึงมาคนเดียวอะ ความดีเนี่ยมันบ่มีขาย แต่ความแก่ชราเนี่ย เฮาบ่ต้องก๋านมันก็ล่นเข้าเฮาติ๊กๆ เนี่ยเปิ้นว่า หนีบ่ป๊นก็คือหยัง หนีกรรมหนีเวรต้านตังหลาย จะสี่สิบจ๊าดก็ต๋าม จะทำตี้ไหนก็ต๋าม หนีบ่ตึงป๊น หนีจังหวัดเจียงใหม่ไปอยู่ตางภาคใต้ก็มันยังจะตวยก๋านอยู่ ตวยต๋ามอยู่ แต่จะจ๊าดหรือเวยแล้วแต่บุพกรรมตี้เฮา มันจะต๋ามเฮา ศรัทธาญาติโยม กรรมเวรเปรียบเหมือนเงาติดต๋ามตั๋วเฮาเนี่ย ศรัทธาญาติโยม มันก็ตวยเฮาไป ตวยเฮาไปติ๊กๆ วันใดวันนึ่งมันตวยต๋ามเฮาก็ต้องฮับทุกข์เวทนา องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ว่าคนเฮาหรือมนุษย์อะ เป๋นสัตว์หมู่ จะต้องอยู่รวมกั๋น จะต้องพึ่งพาอาศัยกั๋น ในมงคลสูตรของพระพุทธเจ้าตรัสว่าก๋านบ่คบคนพาลเนี่ยมันเป๋นมงคลอย่างยิ่งเนี่ยต้านตังหลาย ในมงคลสูตรนี่นะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสว่าก๋านบ่คบคนพาลเป๋นมงคลอย่างยิ่ง ถ้าเฮาคบคนพาลย่อมมีแต่ความเดือดร้อนในที่สุด จะต้องพินาศล่มจม ดังในพุทธกาล ต้านตังหลาย มีลูกเศรษฐีคนนึ่ง ได้ฮับมรดกมากมาย ได้ฮับมรดกมากมาย ตึงของป้อ ตึงของแม่ ตึงของปี้ของน้อง รวมกั๋น 160 โกฏิกั๋น ต้านตังหลาย ในครั้งพุทธกาลนานมาแล้วนะ มีลูกเศรษฐีคนนึ่งเนี่ยได้ฮับมรดก ตึงของภรรยา ตึงของป้อของแม่ จ๋ำนวน 160 โกฏิ 160 โกฏิ โอ้ เป๋นร้อยล้านเหมือนกั๋นนะ ศรัทธาญาติโยมเนาะ แต่ลูกของเศรษฐีคนนี้ ต้านตังหลาย ได้ไปคบคนชั่วมาเป๋นมิตร เนี่ย ได้ไปคบคนชั่วมาเป๋นมิตร อี่ป้ออี่แม่ โอ้ อยู่ตั้งต๋นอยู่ความประมาท สุดท้ายก็เป๋นคนขอทานทั่วไป เพราะอะหยัง เ เพราะไปคบคนชั่วเป๋นมิตร ก็คือไปคบนักเลงก๋านพนัน ไปคบนักเลงเจ้าชู้ ไปคบนักเลงกิ๋นเหล้า ไปคบคนตี้หลอกลวงเขา ไปปลอมของ ไปเป๋นคนขี้โกงพ่อง สุดท้ายก็เป๋นคนนักเลงหัวไม้ เนี่ย ไปคบเอานักเลงหมู่เนี่ยมาเป๋นเปื้อนเป๋นฝูง คบเอาคนชั่ว ทรัพย์สมบัติตี้เฮาได้ฮับมา 160 โกฏิน่ะ ก็เลยมลายหายสิ้นไป อี่ป้ออี่แม่ ศรัทธาหมู่เฮาต้านตังหลาย เนี่ย อาตมาภาพก็เลยบอกว่า ตางตี้เฮาจะเมตตาต่อกั๋นนั้นมีสามตางด้วยกั๋น คือตางก๋าย ได้แก่จ้วยทำประโยชน์สุข ปลดเปลื้องความทุกข์ ทุกข์ผู้อื่นด้วยก๋าย เป๋นก๋านทำกิจของเขาหื้อสำเร็จประโยชน์ อย่างบรรดาศรัทธาอี่ป้ออี่แม่ งานกฐินอาตมาภาพนะเนาะ โอ้ ต้านพระครูเปิ้นเป๋นตุ๊กข์ตางก๋ายเหรอ ก็ตุ๊กข์ตางก๋ายก็คือโดดไปโดดมา ศรัทธาญาติโยม แล้วก็ตุ๊กข์ตางใจ๋ก็คือเป๋นหนี้ก้าตี้ดินเนี่ย เอ๊ะ ใผจะว่า เออ ตุ๊เจ้าอะ เปิ้นบ่มีอันนี้ มันต้องมีเป๋นเรื่องธรรมดา ศรัทธาญาติโยม เพราะเฮาไปแปะเปิ้นหรอก เฮาไปแปะตี้ดินไปไว้แล้ว ทำมัดสัญญากั๋นในใจ๋ บ่ได้ทำสัญญาเป๋นตั๋วหนังสือ ก็ทำสัญญาด้วยใจ๋ หวั่นก็อยู่ในใจ๋หั้น ศรัทธาญาติโยม บัดนี้อี่ป้ออี่แม่ศรัทธาขึ้นสีขาว พร้อมด้วยศรัทธาวัดหนองเหียง ศรัทธาบ้านสันติสุขนะเนี่ย ทุกคนเนี่ยตี้ฮู้จักอาตมาภาพในตำบลสันติสุข เปิ้นก็มาปลดเปลื้องความทุกข์หื้ออาตมาภาพ ได้ตี้ดินไปขยายเขตวัด ใผตี้จ้วยอนุทำบุญจ้วยกั๋นซื้อตี้ดินเนี่ย ศรัทธาญาติโยม โอ้ เกิดจ๊าดหน้าก็จะมีตี้อยู่ตี้อาศัยเนี่ย สุดเจ้นหูเจ้นต๋า สุดเจ้นหูเจ้นต๋านะ ศรัทธาญาติโยม อันนี้ในมงคลสูตรตี้พระพุทธเจ้าว่าก๋านบ่คบคนพาลเนี่ยเป๋นมงคลอย่างยิ่ง ตี้อาตมาภาพได้อู้ตะกี้เนี่ย จะไปคบนักเลงก๋านพนัน นักเลงเจ้าชู้ นักเลงกิ๋นเหล้า เป๋นคนตี้ไปชอบไปปลอมของคน ปลอมมาขายหื้อเปิ้น จะไปเป๋นคนขี้โกงอะ ซึ่งหน้าและลับหลัง จะไปเป๋นนักเลงหัวไม้อะ เนี่ย ศรัทธาญาติโยมเนาะ อาตมาภาพได้ขอบคุณศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านตังหลาย ตี้อาตมาภาพได้ไปเตสน์น้ำเตสน์ธรรม วันนี้บ่ได้อยู่เน่อ ศรัทธาญาติโยม วันนี้บ่ได้อยู่ เพราะว่าจะไปงานบรรจุหัวใจ๋พระเจ้า และยกจ้อฟ้า งานกฐิน วัดใหม่หนองเหียง ตำบลสันติสุขนี่แหละ ในตำบลเดียวกั๋น บ่ได้อยู่เน่อ ศรัทธาญาติโยม บางคนจั้งวันอาทิตย์เนี่ย ป้ออุ๊ยแม่อุ๊ย โอ้ จั้งมาแอ่วหาอาตมาภาพ อาตมาภาพก็ โอ้ ก็มีความสุข บางคนว่า โอ้ ต้านพระครูยังบ่มาบ้านแม่อุ๊ยพ่องเนี่ยนะ แต่บางครั้งอาตมาภาพมันบ่ได้มีเวลา ถ้ามีโอกาสก็แวะเวียนไปหาผู้เฒ่าผู้แก่ เปื้อไปหื้อก๋ำลังอกก๋ำลังใจ๋ ขอบคุณเน่อ ศรัทธาญาติโยมตี้ได้เข้ามาดูตางเฟซตางไลน์ วันนี้บ่ได้หันหน้าเน่อ ศรัทธาญาติโยม อาตมาภาพปิดกล้อง อนุโมทนากับโยมรัชนี ฟองคำป้อ และโยมบุญเรือง ชัยเงิน นายไอ้ไพวัน กันทัตตาเน่อ อนุโมทนา โยมแว อัชรา พันน้อย อยู่ดอยปุยตุย ใผไปแอ่วตางดอยปุยก็ไปซื้อข้าวซื้อของเน่อ มีตึงผ้า มีตึงเพชร ตึงพลอย โยมบุญเรือง ชัยเงิน อนุโมทนาสาธุโตย และอนุโมทนาโยมสมพร รัตนัง อนุโมทนาสาธุโตย อนุโมทนาสาธุ แล้วก็ใผแหมโด้ โอ้ หลายคนแล้วเนี่ย บัดตานศรัทธาญาติโยม อนุโมทนาสาธุ โยม ทำหน้าที่ให้ดีที่สุด อนุโมทนาโยมณัฐนันท์ ณัฐนันท์ แผ่นคำ โอ้ อยู่ต่างประเทศ อนุโมทนาสาธุโตย โยมณัฐนันท์ อันนี้อ่านบ่ได้ เป๋นภาษาอังกฤษ ภาษาอังกฤษอ่านบ่ได้ ถ้าเป๋นภาษาไทยนี่อ่านได้ทันที เนาะ บ่ได้เฮียนมา ศรัทธาญาติโยม อนุโมทนาสาธุ โยมสุกัญญา แก้วสุยะ อนุโมทนาเนาะ โยมสายฝน กันทยวง โยมนิมิต ขัดตูน อนุโมทนาสาธุ ตี้เข้ามาดูเนาะ โอ้ นักอะ ศรัทธา โยมเฉลิมศรี วงศ์ศรีสาย โยม นี่ก็อ่านบ่ได้ภาษาอังกฤษ เอ้า ผ่าน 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 เอาละ ศรัทธาญาติโยม ก่อนตี้จะเอาธรรมมาเตสน์ตี้เรื่องว่า วันนี้บ่ได้เอาธรรมกฤษณางาจ๊างมาเตสน์เน่อ ตี้บ่ได้เอามาก็เพราะว่าอาตมามีงานแล้วใหม่ ศรัทธาญาติโยม มีแล้วงานใหม่ก็ไปหลีกเคราะห์ กำโบราณครูบาอาจ๋ารย์ว่าไปหลีกเคราะห์ ไปอยู่วัดตางดอยปุยเปิ้น ศรัทธา 2 วัน แล้วก็มางานต่อๆ ไป วันนี้จะเอาธรรมนี่มาเตสน์หื้อศรัทธา หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน นี่ จะเอาธรรมนี่มาเตสน์หื้อ หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน เนี่ย มันจะเป๋นจาใดก็เดี๋ยวอาตมาภาพจะเตสน์หื้อกลับมาเนี่ย เป๋นธรรมก้อม ศรัทธาญาติโยม ก่อนตี้จะได้เตสน์น้ำเตสน์ธรรมก้อมนี่ก็ลองเปิดสายหื้อศรัทธาญาติโยมลองโทรเข้ามาซะก่อนนะ 082 885 7225 ใผลองโทรเนาะ ลองโทรเข้ามาว่า เออ ฟังอยู่ตางใดอะ โทรมาแล้ว อ๋อ อีกอะ เจริญปอน สาธุเจ้า แม่ฟังอยู่เน่อ แม่อยู่ตี้ไหน แม่อยู่บ้าน แม่ศรีวิไล บ้านป่าลาน ดอยสะเก็ดเจ้า ศรีวิไล โอ้ แม่ วันนี้แม่ไปตางใด แม่ไปตางใดเจ้า แม่ฟังตั้งเจ๊าแล้วเน่อ เออ ยินดี ยินดีกับแม่เน่อ เจ้า สาธุเจ้า เจริญปอนเน่อแม่เน่อ ขาดเมินเนาะเจ้า เออ ขาดเมินเนาะ จ้ะ มาหลายติ๊ดแล้วนี่เจ้า เออ เจริญปอนเน่อแม่เน่อ ได้ฟังธรรมเน่อ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า แม่หยัง ดวงดีนั่นแหละจ้ะ น้ำรัดนะเจ้า แม่ดวงดี ว่าจะได้ฟังแต่เจ๊ามาแล้วกา น้ำรัด ฟังแต่มาแต่เจ๊าแล้วเจ้า เออ ดีๆ นะแม่เน่อ ตี้อันขึ้นไปอันตั้งธรรมหลวงนั่นแหละ ฟังเนาะ วัดก็น่ะตะแหวน วัดม่อนจอมผ่อ เออ นั่นแหละ อีแม่เอาสตางค์ท่านมาดูจ้ะ เออ ดีละ อนุโมทนาเน่อ ยินดีนะแม่เน่อ เจ้า จ้า ปวดขนวด เจริญปอน สายต่อไป เจริญปอน สาธุพระครู แม่หยัง แม่ผัดกา แม่ผัดฟังอยู่เจ้า ตอนนั้น รูปของท่านพระครูตี้เห็นไปแม่ภาคสุมพ่อตะวาเนาะ เออ เห็นอยู่กา แม่เทียมจันทร์เปิ้นเอาส่งไลน์มาหื้อป้ออย่า โอ้ อนุโมทนานะแม่เน่อ เจ้า มันนักแม่ตี้ส่งไลน์มาหื้อป้อนะ เออ ยินดีเน่อแม่เน่อ แม่บัวผัดเน่อ บุญหลานเน่อ แม่บัวผัด ยินดีเน่อ ยินดีนะแม่เน่อ ยินดีเน่อแม่ ยินดีนะแม่เน่อ เจริญพร ใผจะมาโทรเข้าในเครื่องใหญ่เน่อ แม่สา แม่สาจะมาโทรเข้าตรงนั้นเน่อ ไอ้แม่จะมาโทรเข้าเบอร์นี้โดย เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู ว่า แม่ครูแก้วศรีลาพร ศรีเตี้ย มันห้องละปุนเน่อ ไอ้ฟังธรรมเจ้าท่านพระครูอยู่เด้อเจ้า ได้ เจ้า ชัดเจนดีเน่อเจ้าท่านพระครู บุญรักษาเน่อ เจ้า กราบไหว้สา สาธุ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน ตี้จะเตะธรรมแล้ว กราบไหว้สาเจ้า แม่หยัง แม่สมศรี บ้านทารามเจ้า สมศรี สมศรี แต่ว่าบ่ได้ไป เปิ้นเอาจ่อยไปฟ้อง เออ ดีละ ดีละ ไปเที่ยววัดนาราม เปิ้นจะมีกฐิน ดีละ บุญรักษาแม่สมศรีเน่อ อ้าว ยินดี สายต่อไป อู้ มาแต่ เจริญปอน ใผกะใค่โทร เอ้า กราบไหว้สาเจ้าท่านพระครู แม่ศรีทอน เจ้า บุญรักษา เออ มาขวาย มาขวาย ลูกขวายกะฮะ ยินดีแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน แม่เสาวลักษณ์มาเนี่ย เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่จรูน แม่จรูนเจ้า เออ แม่จรูน อนุโมทนาสาธุแม่เน่อ เจ้า สาธุเจ้า เออ บุญสา อ้าว มาแหมละ เอา เจริญปอนนะ คนน้อย อ้าว ได้เตะธรรมละ เจริญปอน ไหว้สาเจ้าพระครู แม่หยัง แม่เบญจมาศ บ้านเจ็ดยอดเจ้า โอ้ แม่เบญจมาศ ว่าจะได้มา ฟังพระครูอยู่เน่อ เออ แม่อายุเต้าใด แม่เบญจมาศ มาละ ฮะ ฟังตั้งแต่เจ๊ามาแล้วเน่อ แม่อายุเต้าใด แม่เบญจมาศ 58 เจ้า 58 เฮาบ่เกยฮู้จักอะ แก้มหันสักต๋านะ ได้ยินแค่เสียง เจ้า เอา แม่รักษาบุญรักษานะแม่เน่อ เจ้า บุญรักษา เจริญปอน แม่เบญจนาถ เจ็ดยอด เจริญปอน ไหว้สาครับผม โอ้ อุบาสกอยู่ไหน น้องเบลครับ โอ้ น้องเบล น้องเบล น้องเบลฟังแต่เจ๊ากา ฟังวัดบุญญาวาสชัดเจนเด้อ เออ ฟังบุญญาวาส อยู่ตี้ไหนเบล อยู่เวียงเนี่ย อยู่ลำปางครับ โอ้ ไปอยู่ลำปางหมดแล้วเนี่ย ครับ พอดีมาบ้านอาจารย์ครับ เออ บุญรักษาเนี่ย น้องเบลเน่อ ครับ ไหว้สา กำลังใจพระครูเน่อ เออ เจริญปอน สายต่อไป โอ้ สายหนัก เจริญปอน ครับผม กราบไหว้สาครับอาจารย์ โอ้ พระอาวรักษ์ ครับผม วันนั้นบ่ต้อนฮับดี ขอสุมาตวยเน่อ เป๋นหยังครับ งานเนาะ ได้ร่วมก็แล้วกั๋นนะ เออ ก็หื้อเขาถวายก็ได้ฮับแล้วเนาะ ครับ ครับ ได้ฮับแล้วครับ ขอบคุณนะตี้มาทุกงานเน่อ ครับผม เฮาหัวอกเดียวกั๋นเนาะ ไหว้สาครับ บุญรักษา เจริญปอน เอา เจริญปอน แม่อยู่ไหน กับเตาเจ้า โอ้ แม่ผาน แม่ผาน ตี้ต้นได้โทรหาเนาะ เออ น่ากา ยินดีเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เจริญปอน เอาละเนาะ ศรัทธาญาติโยมเนาะ เอาละเนาะ ศรัทธาเนาะ เอาอัน คือเวลามัน บ่าเดี่ยวนี้ตี 5:25 แล้วนะ ศรัทธาญาติโยม อนุโมทนากับแม่ศรีวิไล ดอยสะเก็ด แม่ดวงดี น้ำรัตน์ แม่บัวพัด บุญรัน อำเภอฝาง แม่ศรีวิไล แม่ศรีละ แม่บ้านศรีลาพรเนี่ย แม่สุขแก้ว แม่สมศรี นันตาราม แม่ศรีทร ชัยปราการ แม่จรูน เชียงใหม่ แม่เบญจมาศ เจ็ดยอด น้องเบล อยู่ลำปาง สามเณรรักษ์ สันเหมือง แม่พัด ถ้ำตับเตา แม่ผัน ถ้ำตับเตาเน่อ อนุโมทนาสาธุตวยเน่อ ศรัทธาญาติโยมเนาะ เอาละ เปื้อบ่หื้อเสียเวลา อาตมาภาพได้ทักทายคนน้อยคนน้อยละ ศรัทธาญาติโยม กี้แม่สาเนาะ ได้โทรเข้ามา ไอ้โอก็โทรมา แม่สิรินทิพย์ เออ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋สดับฮับฟัง บ่ต้องโทรแล้วเน่อ จะเตสน์ธรรมแล้วนะ แล้วจะมาแป๋ธรรมเนาะ หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้อย่าไปดูแควน จะเป๋นจาใด ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้เน่อ ศรัทธาญาติโยม ใจ๊เวลาเนี่ย ตี 5 เกิ่งแล้วเน่อ ตื่น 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 ลุก ลุกได้แล้วเน่อ เอ้า ขึ้นได้แล้ว เตสน์ธรรมแล้ว เอ้า ไหว้ธรรมเน่อ ไหว้ธรรม ไหว้ธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส สุโส สัง ระปะเต ปุญญัง อัปปะมัตโต วิจักโข โอติสัตตะโว ตุดาสะโพธิสัตว์ตังหลาย ตังญิงจายเป๋นหมู่อันพร้อม นาอยู่ฟังธรรมตังสถานีวิทยุ ขึ้นสีขาวจุ่งกำกั๋น แต่ตนติดสืบสนตวยไป บัดนี้จักบอกกล่าวจี๊ต๋ามมีดังพระมุนีต๋นยศโยชน์เตสนาโปรดสอนกั๋นมา บัดนี้แลนา ตะโต ปะรัง ตัดนั้นไปนา เจ้าเนาะดาตะลงต๋าม ก็ไขกำงามสอนเล่าแก่คนหนุ่มเต้าญิงจาย อันมานั่งย้ายเป๋นหมู่ ดังถ้าอยู่ห่อใจ๋ว่าคนผู้ใด นั่งแต้นเป๋นเจ้าเศรษฐี เข้าของมีนักแล บ่โพดแก่คนผัน บ่ตันเข้าน้ำวัตถุพร่ำปัจจัย แก่คนเข็ญใจ๋ยากไร้อันหอนนะ มาจูบ่เอ็นดู จ้วยกำหื้อร่วนลำตังผ่าน บ่สะบับสะมาน ตวยลายมาตอบใส่ต่อโจร หื้อเววนหมุนเจ้า เสียเข้าของเก่าตวยไป ดังนักปราชญ์ไขเก่าเจ กล่าวไว้ตั้งแต่ไต้เปิดมา ก็มีใจ๋ตุ๊กตะคนนึ่ง ได้ไปยืมขวานเจ้าเศรษฐีเขาดงลี้ป่าไม้ เปื้อไปฟันเฮือใหญ่มาขาย กั๋นขงขวายเซาะได้อย่างไม้งามต๋า ก็ฟันลงแต่งต๋ามต๋ามไปอ้าง และทักไปบ่ปอน ขวานก็หล่อนบัดเดี่ยว สะเด็นเหลวบ่จ๋า ตกไปในป่าต๋ายตัดกว้างใหญ่ เพราะกิ๋นหญ้าจอดไม้เปื้อนหนา บ่ระวัง คือความประมาท ขวานสะเด็นใส่ ไวว่องถูกตันต้องหัวใจ๋ พดเข้าไปในบุ่มไว้ ในปอดไว้กว้างปี๋กว้างหกหนี บ่จ๋าลวดความหน้าต๋ายไป บ่นั้นต๋ายแต่เล่าจากตี้เก่าเดิมอ่อน ใจ๋ตุ๊กตะเซาะเสี้ยงไขว่ พัดไปมาดื่มเบ้าก็บ่อ่าน ขวานเจ้าเศรษฐีก็หนีปิ๊กบาน บ่นั้นเต้าใดก็ไปจะเล่าหื้อเศรษฐีฮู้ ดับนี้ปู่เศรษฐี ปู่เศรษฐีก็ต๋ามมีกระใจ๋โลภใหญ่และโกรธเคืองกา ขวานนั้นนาเก่าเกือเจ้นปู่หม่อน ขวานตั๋วเก่าแต่เล่าต๋อมของกู้ปองกึ๊ดได้ จักเอาคำติดไว้ปู๋จา ขวานนั้นนามีกำมาแต่อาจแสนนา นับได้ดาไก๋มาก ใผบ่อาจตาตุ๊กขึ้น บ่ภาคบ่เกือเถิง ขวานนากูเอ็นดูแต่ใจ๋ หื้อมึงยืมไป หรือมึงมีใจ๋บ่ซื่อ บ่ใค่คืนเอาคืน ขายปุดตื้นจกใจ๋ และเลี้ยงต้องใจ๋ และนาหากขวานอุบายมาถากบ่ปอน ขวานก็ตกหายไป มึงเป๋นนาใจ๋เป๋นแก่น บ่เป๋นแต้นต๋ามกา มึงจักนำขวานกว่ามาคืนบัดเดี่ยว ใจ๋คนนาตุ๊กตะเตียวจะอดไหม้เหลือใจ๋ จึงกาตะเล่าขอป้อเศรษฐี ขอโผดปานีอันใจ๋ข้าตกผ่าน ข้าขอเอาขวานเถียนใหม่มาคืนแตนใจ๋ ต๋ามนี้ปู่เศรษฐีตอบตอย กูใจ๋ตกถอยคนผ่าน มึงเอาขวานอันเกือนใหม่ นับอันได้ปอปาน มากอกมาตัดเตาใจ๋แตนขวานเก่า กูก็บ่จู๋เป๋นอันแลนา บ่อนุญาตป่งปาน ดาดไปปันเอาขวานใหม่นั้นนา มึงจุ่งไปเซาะเอาขวานเล่มเก่ากูคืนมา กะดอเนิ่นจา เถิงค่ำลาลงแลง มึงเซาะหาบ่ได้ดังหมาย กูจักปัดตะไหวก้มกราบบอกเต้าเจ้า ออกกำอื้อกะตำต้นใหญ่ หื้อมึงได้ต๋าย มรณาใจ๋อนาถากั๋นยากตุ๊กข์ลำบากเคืองกี่ ฟังเศรษฐีกล่าวแล้วก็ฮ้อนปะปาย เป๋นไฟเร็วไวไปตี้อยู่เกหา บอกปาปันนิยาลูกเต้าเข้าป่าเซาเร็วไวเปื้อไปเซาะ ข้อเสี้ยงไขว่ตังตี้ไก๋และไก๋ ลำดับไปจะใจ๋ก็ปะใส่ขวางต๋าย บ่กฎหมายขวดหูอันบอบหมุกหมู ยามต๋ายรีบเข้าไปตี้ไก๋ ปาดกิ้งกว่าใหญ่ดงดัน ก็หันขวานบุ่มซ่อนอยู่ในบ่อนขวดนายเจง หันใจ๋แจ้งถี่แล้วบ่ต้องสงสัย ขวานหล่นอยู่ในพ้นใต้ต๊องกว้างหั้นแล กว้างดงใหญ่ต๋ายไปบ่ได้เลย ต๋ายมีไปจุไปจมจื้นได้เงินเงินคำปานย้อนนา ขวานเก่าของปู่เศรษฐีดังกว้างตั๋วนี้ ปี๋บ่ดอยมันจกใหญ่และนา ต่างเล่งดาปอดจาหาบจิ้นขวางกาขึ้นหลัง เถิงยังตี้อยู่ในเฮือนปู่เศรษฐีก็เอาจินนา ดีๆ หลายหลาก อันเป๋นตกอาจนำมา นำเอาขวัญกว่า เอาขวัญนาเตียนเก่า หื้อปู่เศรษฐี แล้วไขว่าตี๋กล่าวว่า ป้อเศรษฐีฮู้จุประก๋าน เศรษฐีใจ๋อันบาปเศร้า ได้ขวัญเก่าดังหมาย ได้จิตหมายเหลือหลาก ใจ๋มันหากยินดี ไขว่าตี๋กล่าวกำอ่อนอ้อย ว่อนยายใจ๋เข็ญใจ๋ ยากไร้ความกฎหมาย ก็รีบหนีขึ้นสู่ยังตี้อยู่ เกหาทัศนานาบ่จา ลูกลาเศรษฐีเปียธิพยาธิ มาตองในแอ่งอ่องตนตั๋ว ใจ๋เววัวไหวหวั่น บัดตัดต้านจะฮ้องบอกว่า ใค่อยากกิ๋นข้าวตอก ตนสุดงาใส่ปะนีตน้ำอ้อย ตานาจ้อมกั๋นเร็ววัน ปัญจะปากั๋นไปบัดเดี่ยว บ่เดี่ยวบ่จาก็นาเป๋นปี๋ ยาเศรษฐี ตุ๊กข์นักแก่เหลือหลา ตุ๊กข์ขนาดใจ๋เป๋นกาจุประกาศ นำเอาของอ่านเตียนต่อ จักกิ๋นบ่ตาตาแต๋มเก่า จักเป๋นแม่นเป๋นตาลา ตี้ไกลแต่ไปเซาะหา หมอก็บ่เจื้อแลนา หมู่เฮาต้านตังหลาย จะเหลียวกะอู้ฮู้ ขีจานังก็ตอบตอย ข้าแต่ยอดซอยเจ้าออดจาด เมื่อหลายวันก่อน ข้าบ่อนนั้นก็เอา กวานไปแลนา ไขเตือนสาธุก โดยจาอย่าเข้าเข็ญขาด และนาดังเศรษฐีผู้ใหญ่ เขขายากไร้ตกผัน บ่มันสกาดกรรมวิบากก็โต้ยตันนั้นแลนา นิติตาขิยา ก็บังคมสมเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย อนุโมทนากับแม่นงรัก โยมแจ่มจันทร์ ศรีล้อม ตี้เข้ามาดูตางเฟซนะ แต่บ่หันหน้านะ ศรัทธาญาติโยมนะ เอา อาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรม จื้อว่า หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน ว่าเฮาหันเปิ้นมีแล้วเฮาจะไปใค่ได้ ศรัทธาญาติโยม หันเปิ้นยากไร้เฮาจะไปดูแควน สักวันนึ่ง คนตี้เฮาไปดูแควนว่าหื้อเปิ้นเนี่ย อาจจะได้เป๋นเจ้าคนนายคนก็ได้ ศรัทธาญาติโยม หันว่าคนตุ๊กข์แล้ว โอ้ ก็บ่ใค่หนีเปิ้น หันเปิ้นเฒ่าแล้วก็บ่ใค่ยอ ยกยอเปิ้น หันว่าตั๋วเก่ามีสุดท้ายก็ได้รับหนีบ่ป๊นเนี่ย อย่างตี้อาตมาภาพว่า สิ่งตี้ความดีมันบ่มีขาย แต่เฮาต้องทำเองเนี่ย แต่ความแก่ชรานะ เฮาบ่ต้องซื้อ มันก็เข้ามาหาคนเดียวเฮา เนี่ย มันจึงมีธรรมดาหรอก หันเปิ้นมีนะ จะไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน เนี่ย ใผลุกมาเจ๊าเนี่ย กึ๊ดหื้อดีเน่อ ในธรรมนี้เปิ้นก็เล่าว่า มีจายตุ๊กขตะ เป๋นคนตุ๊กข์ อยู่ในบ้านในเมืองหั้น ศรัทธาญาติโยม ก็มีปู่เศรษฐี แม่เศรษฐี ก็มีลูกป้อจายคนนึ่ง สามป้อแม่ลูกอยู่ตวยกั๋น แต่ปู่เศรษฐีน่ะหันเปิ้นยากไร้ มันจั้งดูแควน แต่บ่หุมกิ๋น บ่หุมตาน ต้านตังหลาย แต่อยู่มาวันนึ่งเนี่ย จายตุ๊กตะเนี่ย ศรัทธาญาติโยม ก็ได้เข้าไปหาป้อเศรษฐีว่า อี่ป้อ วันนี้นะมาเนี่ย ขอมายืมขวานเก่าๆ เปื้อจะไปฟันไม้ เปื้อจะเอามาขายเป๋นฟืนเป๋นหลัว จายปู่เศรษฐีก็อินดู จายตุ๊กตะก็เลยมอบขวาน มอบมุยเก่าๆ เนี่ยหื้อ มุยขี้ลืม มุยขี้เมี่ยงเนาะ บ้านเฮาก็มุยขี้ลืมเนี่ย บ้านเฮาว่ากำโบราณเนาะ มอบหื้อ จายตุ๊กตะเนี่ยก็มีความมานะอดทน ศรัทธาญาติโยม มีวิริยะขันติอดทน ก็เอาขวานเก่าเนี่ย ไปฟันไม้ ไปปะใส่ต้นไม้ต้นนึ่ง ว่าจะเอาไปแป๋งเฮือขาย ฟันอยู่ปก ปก ศรัทธาญาติโยม ฟันน่ะ ไม้ปอจะโก้นละ ถากละ ในขณะนั้นก็มีกวางป่าตั๋วนึ่งก็มากิ๋นยอดไม้อยู่ต๋ามข้างหั้น เอามุยเก่าของปู่เศรษฐีตี้หื้อใจ๊ตุ๊กตานี่หื้อยืม เกิดว่าหล่อนสะเด็นไป ศรัทธาญาติโยม สะเด็นไปจัดก๋าย ด้วยกรรมอย่างตี้อาตมาภาพว่าความดีบ่มีขาย แต่ความชรานั้นก็มาเยือนคนเดียว แต่เฮาหนีบ่ป๊นคือกรรม กวางนั้นหนีบ่ป๊นคือกรรม มุยนั้นก็สะเด็นเข้าถูกต๊องมัน สดอยู่ใน มุยนั้นก็ขำอยู่ในซ้าย กวางนั้นก็วิ่งไปเบ่งก็ไปต๋ายเต้านั้นแหละ ใจ๊ตุ๊กตาก็เซาะหา เซาะหามุยตี้มันหล่อนก็เซาะหาบ่ปะ ต้านตังหลายก็ค่ำละ จะค่ำละ ก็เลยตัดสินใจ๋เนี่ย จะไปเล่าหื้อป้อเศรษฐีฟังดีกว่า เอ๊ะกะ หื้อเปิ้นฟังว่าอาจเปิ้นจะมีพรหมวิหารตังสี่หื้อเฮาพ่อง ก็คือมีเมตตา กรุณา มุทิตา อุเบกขาหื้อเฮาพ่อง จะเมตตา ไปเถิงตี้บ้านปู่เศรษฐีก็ได้เรียนบอกจ๋าเบื้องต้นเนี่ย ตี้อาตมาภาพอู้ตะกี้เนี่ย อี่ป้ออี่แม่ ว่า โอ้ ป้อ มุยของอี่ป้อเนี่ย โอ้ มันหล่อนไปตกตี้ไหนก็บ่ฮู้ เซาะหาก็บ่ปะ ปู่เศรษฐีก็ทำเป๋นโขดกะ ศรัทธาญาติโยม โอ้ มึงนี่นะ มุยเนี่ยมันมุยเจ้นป้อเจ้นแม่เจ้นตระกูลกูมาแล้วเน่อ เนี่ย กูหันใจ๋มึงบ่ได้เลยหื้อยืมมึงเนี่ย มึงหรือว่ามึงเอาไปขาย เนี่ย ด่าเนี่ย ด่าป้อ ด่าใจ๊ตุ๊กตานั้น ถ้ามึงบ่ไปเซาะมาค่ำนี้นะ มึงจะต้องโดน กูเนี่ยจะไปบอกหื้อพญาเจ้าเมืองเนี่ย พญาเจ้าเมืองจะฆ่ามึงต๋ายเนี่ย เพราะมึงลักของกูเนี่ย ใจ๊ตุ๊กตาด้วยความโกรธความมิ่งศรัทธา บ่ฮู้จะเยียะหยัง ก็เลยปิ๊กไปอู้หื้อกับภริยากับลูก ก็ปากั๋นไปเซาะขวาน ห่อข้าวแล้วเตียวเข้าแพะเข้าป่าไปเซาะหาขวาน ต้านตังหลาย เตชะบุญ บุญเปิ้นยังก๊ำอยู่ ต้านตังหลาย เซาะไปเซาะมาก็ไปปะใส่ซากกวาง กวางต๋ายนอนต๋ายตี้หั้น ปู่ใจ๊ตุ๊กตาก็เลยว่า โอ้ วันนี้มันโจคเฮาแล้ว เฮาจะได้เงินหมื่นเงินแสนแล้วเอ๊ะกะ ก็เลยปากั๋นแล่จิ๊นกวาง โอ้ แล่ไปแล่มาก็ไปหันมุยเก่าอะ หล่นเข้าอยู่ในต๊องน่ะ โอ้ ก็กึ๊ดว่า โอ้ มุยเฮาหล่อนมาถูกกวางต๋ายแล้วเนี่ย เป๋นโจคของเฮาแล้วเนี่ย เฮามีโจคก็เพราะมุยเก่าของปู่เศรษฐีนี่เลยอะ หาบจิ๊นกวางปิ๊กบ้านกั๋นหั้นละ แล้วก็ปิ๊กไปลวดไปเอาขวานเก่านั้นไปคืนหื้อเศรษฐี แล้วเขาก็มอบจิ๊นหื้อ เศรษฐีนั้นก็ว่า โอ้ อันเนี้ยมันต๋ายเพราะขวานเฮาแหละ จะใค่ได้จิ๊นของเปิ้นเมาะ จิ๊นกวาง ต้านตังหลาย ใจ๊ตุ๊กตาบ่ฟัง ด้วยความมิ่งก็หาบขวานปิ๊ก หาบว่า หาบจิ๊นกวางน่ะปิ๊กบ้าน เอาไปขาย ต้านตังหลาย กรรมใผกรรมมัน เวรใผเวรมันเนาะ อี่ป้ออี่แม่เนาะ ในขณะนั้นลูกของเศรษฐีก็ ป้อจายน่ะ ใค่อยากกิ๋นข้าวต้ม ข้าวต้มสูนกับบ่าป๊าวเอ้ยเนาะ ต๋ามโบราณเนาะ โอ้ ก็จะต้มข้าวต้มเนี่ย ใจ๊หม้ออื่นก็บ่ได้ ต้องใจ๊หม้อดินกั๋นนะ เซาะหาต๋ามบ้านต๋ามจอง ก็ได้ไปเรียนบอกหื้อเศรษฐี เศรษฐีก็ได้ว่า เอาไปยืมของไอ้ใจ๊ตุ๊กตามากะ หม้อเก่าๆ เนี่ย เปิ้นก็ไปเลาะไปเอามา ต้านตังหลาย สุดท้ายก็ต้มแล้วก็หื้อลูกเปิ้นกิ๋น โอ้ ณ ขณะนี้ก็มีแมวโพง แมวหมู่กั๋นเนาะ เล่นไปเล่นมาต๋ำใส่หม้อนั้นแตก แม่เศรษฐีก็เลยมาบอกหื้อป้อเศรษฐี ป้อเศรษฐีว่า ไปขว้างแหเศษมัน แล้วก็ถ้ามันมาตวยเอาก็เอาหม้อใหม่หื้อมันเนี่ย เหมือนเข้ามาเข้าใจ๊ตุ๊กตา แม่เมียของใจ๊ตุ๊กตาก็ไปเซาะตวยเอาหม้อ ก็เลยไปตี้หั้น ก็บ่ยอม เปื้อเอาหม้อใหม่หื้อก็บ่ยอม ต้านน่ะเถียงกั๋นหลายยกหลายข้า ท้ายก็เลยไปหาตี้พญาเจ้าเมือง พญาเจ้าเมืองก็เลยตัดสินว่า โอ้ ต้าน เปิ้นเอาหม้อใหม่หื้อแล้วยังบ่เอาอ่ะ ก็ได้เล่าตั้งแต่เบื้องต้นตี้อาตมาภาพเล่าตะกี้เนี่ย ศรัทธาญาติโยม ท้ายที่สุดอ่ะ พญาเจ้าเมืองก็เลยตัดสินใจ๋ว่า เอาอย่างอี้ ก็ยกลูกป้อจายเนี่ย เอาหื้อกับลูกใจ๊ตุ๊กตา เหีย ลูกป้อจายตุ๊กตามันเป๋นแม่ญิงเหรอ ท้ายที่สุดต้านตังหลาย ถ้าบ่ฟังนะ จะต้องโดนตัดคอตึงสองฝ่าย สุดท้ายก็ได้ ลูกป้อจายเศรษฐีนั้นก็เลยเป๋นลูกเขยของใจ๊ตุ๊กตา ท้ายที่สุดก็สองตระกูลนี่ก็เลยเป๋นมหาเศรษฐี ด้วยบุญกุศลตี้ได้ทำมาครั้งจาติปางก่อนนะ ศรัทธาญาติโยม อันนี้แหละธรรมเรื่องนี้ว่า หันเปิ้นมีจะไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควนนะ ศรัทธาญาติโยม อันนี้ธรรมเรื่องนี้ก็จบตัดตี้นี่ รายก๋านมรดกธรรมกำเมืองวันติ๊ด โอ้ ก็จะหมดแล้วเนี่ย บ่าเดี่ยวนี้ 5 โมง 40 นาทีละ ศรัทธาญาติโยม 5 โมง 40 อาตมาภาพก็ขอบคุณศรัทธาอี่ป้ออี่แม่กั๋งนึ่งเน่อ ตี้ปากั๋นมาในงานอาตมาภาพ ตี้ปากั๋นมาในงานอาตมาภาพตี้งานตี้ผ่านมาเนาะ ก็ขอขอบอนุโมทนาศรัทธาญาติโยมหมู่เฮาต้านตังหลายกั๋นกู้คู่กู้คนตวย แต่วานี้ก็ไปงานม่อนจอมพอ ก็ได้ฮับต้อนฮับจากหลวงปู่ม่อนจอมพอ ครูบาดอย ศรัทธาญาติโยม ได้พบปะศรัทธาแหมน้อยเดียว ศรัทธาญาติโยม เวลามันเหลือน้อย ภาคเจ๊า ภาคบ่ายเปิ้นก็มีรายก๋านแหมเนี่ย จะไปพบต๋อนบ่ายก็บ่ได้ ศรัทธามีโอกาสก็จะไปพบอี่ป้ออี่แม่แหม อาตมาภาพก็ขอบคุณแม่จิรพันธ์ ขอบคุณทุกท่านทุกคนตวย ตี้ได้เป๋นสะพานบุญหื้ออาตมาภาพ เอาละศรัทธาญาติโยม อนุโมทนาแม่แก้วพาหมื่นใจ โอ้ กฐินวัดเหล่ายาวใต้วันตี้ 27 เน่อ อาตมาภาพก็จะไปฮ่วม และกฐินวัดบ้านถ้ำนะครับ อาตมาภาพก็จะไปฮ่วม ก็จะได้ไปสมทบ ขอบคุณปี้น้องเหล่ายาวใต้ ตี้มากิ๋นมาตานร่วมกั๋น มากหน้าหลายต๋าเป๋นเกิ่งป้าน เอาจ้างฟ้อนมาตวย อาตมาภาพมีจ้างฟ้อนเน่อ จะไปบ่ได้นะ อนุโมทนาเน่อ แต่อาตมาภาพอาจจะไปภาคเจ๊ากับภาคบ่ายก็ดี โทรแหมกำเนาะ เอาละศรัทธาญาติโยม ใผจะโทรก็โทร ตะกี้โทรเข้ามือถือยายแม่สาโทรมาได้เน่อ ขอบคุณแม่สาดวงหันนาถตวย 45 แล้วเน่อ 082 885 7225 082 885 7225 เอาโทรกำ ทวนเน่อ 082 885 7225 นี่เบอร์วิทยุ เบอร์วิทยุ ใผโทรอู้จ๋าได้ เอ้า บ่มีใผก็จะปันปอนนะนะ แล้วกั๋นรายก๋านต่อไป เออ มาแล้ว 740 เอ้า เจริญปอน ครับ ไหว้สาครับต้าน ป้อบุญธรรม เมือปิ๊กเดอะปิ๊กค่ำก่อ ผมปิ๊กปอ 7 โมงแล้วครับ เออ ไปกับแม่สองคนเนาะ ครับ แม่นิดบ่ไปก้า แม่นิดบ่ได้ไปครับ อ๋อ ยินดีเน่อ ตี้หื้อก๋านต้อนฮับเนาะป้อเน่อ ครับ บุญรักษา ประเทศเนาะ เออ ยินดีเน่อ ครับ ครับ ไหว้สาครับ บุญรักษา เจริญปอน ซองแต่ว่าบ่ได้อ่าน แต่เดิมมีน้องย่าม เจริญปอน ไหว้สาพระคุณเจ้านะ แม่ ท่านโยม แม่เฮือนว่าจะใด ลำปาง หนาวแล้ว หนาว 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 ระวังเน่อ รักษาสุขภาพเน่อ เจ้า บุญรักษาเน่อแม่เน่อ เจ้า มันชัดเจนดีเน่อ เออ ชัดเจนดี สายต่อไป เจริญปอน เจ้า เจ้า ท่านพระครู แม่เพ็ญชูชีวิตเน่อ แม่เพ็ญคุณชูชีวิต ฟังกี่โมง เน่อ ฮะ ฟังตั้ง 4 โมงมาแล้วจ้ะ เออ ยินดีเน่อ ตี้เป๋น ได้ตี้ดินเรียบร้อยแล้วเน่อ พอดีจะโจยท่านพระครู เออ ป๊นแล้วเน่อ ป๊นแล้วเน่อ ป๊นแล้วเนาะ เออ ยินดีเน่อ เจ้า ยินดี เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่หลง แม่เจ้า แม่หลงว่า เออ ว่าจะใด หลี ฟังแต่เจ๊าเจ้า ฟังแต่เจ๊าเนาะ หนาวก่อ หนาวก่อ หนาวก็ได้เออ วันเนี้ย ยินดีเน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า แม่สา เจ้า แม่สาฟังอยู่กา เจ้า ฟังอยู่เจ้า เดี๋ยวสายๆ จะโทรไปหลังไมค์กำนะเจ้า เออ ได้ ได้ ถ้าออกแล้วโทรมาเลยเน่อ เจ้า ดงหางนาด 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 ตะกี้อาโทรมาก็สุม อา ตี้ปัดน่ะ บ่ได้ผ่อว่าเบอร์หยัง เออ ยินดีกับแม่เน่อ ตี้มาเป๋นเก๊าเป๋นกั๋นหื้อเน่อ เจ้า บุญรักษา สายต่อไป สายต่อ เจริญปอน เจ้า สาเจ้า แม่บัวคำ แม่บัวคำ ว่าจะใด อาจารย์เนี่ยสองห้องเจ้า เออ ว่าใดแม่ ฟังชัดเจนเน่อ ฟังตั้งแต่เจ๊ามาแล้วเน่อ เออ เออ ยินดีเน่อ เจ้า ก๋ำลังใจ๋ ด้วยเนอะ 082 885 7225 เจริญปอน กราบไหว้สาเจ้า แม่หยัง ติ๋มอุโมงค์ แม่ติ๋มว่าจะได้ อุโมงค์ บ่ได้ไปงานตี้ดินกับกฐินตวยต้านสักกำ โอ้ บ่เป๋นหยัง ต้านนี้ก็มาตานเนาะ เจ้า แม่อนุโมทนาด้วยเนอะ บุญฮักษาแม่เนอะ เจ้า สาธุเจ้า บุญฮักษา อ้อ สายต่อไป เจริญปอน กราบไหว้สาเจ้า แม่หยัง แม่ตุ๊เจ้า แม่ชุ แม่ชุ บ้านใดแม่ตุ๊ ตุ๊บ้านหนองเดียวนี่ แม่ตุ๊อยู่ละปูนนี่นะ เออ อยู่ละปูนมาหยังเพ มาอยู่ด้วยลูกเจ้า โอ้ อยู่ใก้หนองเหียงเนี่ยกะ บ้านอะหยังเนี่ย บ้านมันเป๋นบ้านหยัง มันทัศนาคมอีสาน อ๋อ บ่ไก๋กั๋น หลายกิโลอยู่ วันหน้าแม่ตุ๊มีโอกาส แม่ตุ๊จะไปแอ่วหาเนอะ เออ มาเลย เจริญปอนนะแม่เนอะ เอาแต่แม่ตุ๊ไปอย่าง แม่ตุ๊นั่งรถถีบก่อนนะ ได้ เป๋นหยัง ขอมาได้เต๊อะ ยินดีเนอะ แม่ตุ๊มาอยู่นี่ แม่ตุ๊ก็ฝากปัจจัยมาเฮ้อเจ้าหน้าแล้วอะ เออ ดี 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 ดีเนอะ จ้า เจริญปอน สายต่อไป เจริญปอน ตุ๊เจ้า แม่หยัง แม่จันทร์เมืองฝาง แม่จันทร์ศรีเมืองฝางเจ้า แม่จันทร์ศรี ชัดเจนดีก่อแม่จันทร์ศรี เจ้า โอ้ ยินดีแม่เนอะ ตี้ไปห้อยฮอมตี้ดินเนอะ เจ้า ได้ตี้ดินแล้ว แหมจุด แหมจ้าน 10 จ้าน ก็หื้อมีตี้ดินกว้างๆ เนอะแม่เนอะ เจ้า บุญฮักษา อายุ วัณโณ สุขัง พลัง แม่เนอะ เจ้า สาธุ สายต่อไป เจริญปอน นมัสการเจ้าพระอาจารย์ แม่หยัง แม่จื้อแม่ศรีเจ้า แม่ศรี จากลำปางเจ้า แม่ศรีลำปาง เจ้า บ้านหยังแม่ แม่อยู่บ้านเขื่อนยาวเจ้า เขื่อนยาว แม่ฟังเมินแล้วกา ฟังมาเมินแล้วเจ้า บุญฮักษาแม่เนอะ เออ บุญแม่ศรี ยินดีได้ตี้โทรมาหาตุ๊ลุงเนอะ เจ้า บุญฮักษาเนอะ เจ้า เจริญปอน สายต่อไป เจริญปอน ผ่อนรายก๋านตวยเหลือหน่อยเดียว เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่ขมูลเจ้า แม่ขมูล ตะวายังบ่ไป โยมแม่บ่ได้ไปเจ้า อัน ขออนุโมทนาบุญกับหลวงป้อเปิ้นตวย เออ ดีละ เจ้า บุญฮักษาเนอะ เจ้า เสียดายขนาดละ เออ เจริญปอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่สงกรานต์นั่นเนี่ย บ้านแม่ใจ๊คำลำปางเจ้า เออ แม่สงกรานต์ลำปาง ว่าจะได้ เจ้า ไปฟังตี้ท่านอาจารย์เนี่ย ท่านอาจารย์ว่าอะหยังก่อ ว่าจะได้ อันเปิ้นมีจะไปอันนั้นนะ ตี้ว่าอันนั้นนะเจ้า เออ ยินดีเนอะ เจ้า เจ้า แม่สงกรานต์ อ้อ เจริญปอน แม่ก็ฟังตางโทรศัพท์ ก็แฮมฟังตางวิทยุ แม่เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังเนอะ จากบ้านไร่นาน้อยเจ้า แม่น้อยเจ้า แม่น้อย แม่น้อย ว่าจะได้ โอ้ ฟังตั้งแต่เจ๊า ท่านพระครู ยินดีกับแม่น้อยเน่อ เจ้า บุญรักษาเน่อ เจ้า บุญรักษา เจริญปอน เอ้า ศรัทธาหมดแล้วก้าเนี่ย จะหมดเวลาละ อี่ป้ออี่แม่ จะหมดเวลาละ เอ้า ใผลองเป๋นสายสุดท้าย เอ้า เฮาบ่บอกเบอร์นะ จ๋ำได้ เออ มาแล้วสายสุดท้าย เอ้า เจริญปอน เจริญปอน เดี๋ยว เจริญปอน หางดงนะเจ้า หางดงบ้านหยัง บ้านคุณเสเจ้า คุณเส แม่อันน้องติ๊กกั๋นเนี่ย เจ้า โอ้ สบายดีก่ะแม่ ไปมาร่วมงานตวยน้องติ๊กอะเจ้า เออ บ่ได้หันแม่ปั๋นเขาเนี่ย หางดง คนมันหลายมันนักขนาดเนาะ เออ แม่ปั๋นสบายดีเนาะ เจ้า สบายดีเจ้า โอ้ สายสุดท้ายแต๊เน่อแม่ปั๋นเน่อ แม่อาจารย์เปิ้นน่ะ เนี่ยก่ะ ร่วมทำบุญกับน้องติ๊กแล้วนะ โอ้ เจ้า อนุโมทนาสาธุกับแม่แต๊เน่อ หื้อบุญก๊ำบุญจู เจ้า พร้อมกับลูกกับหลาน หื้ออยู่ดีมีความสุขเน่อ ปี้น้องขุนเสเน่อ เจ้า เออ บุญรักษาแม่ปั๋นเน่อ เจ้า จบตัดตี้นี่แม่ปั๋น อ่ะ เจริญปอน เอ้า แม่นบ่หั้น เอ้า เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่บัวเขียวเนี่ย เออ สุดท้ายแต๊นะแม่เขียวเนี่ย เออ แม่บัวเขียว ว่าจะได้เมินแล้วบ่ได้โทรมาเนาะ เจ้า เมินแล้วบ่ได้โทรหา เออ แม่ มันจะหมดเวลาแล้วนะ เจ้า มีสายอยู่ เออ ยินดีเด้อแม่เน้อ เจ้า เจริญปอน เอ้า ไปนี่มาละ เจริญปอน ปอนแล้วเน้อ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยฟังอยู่ เออ แม่อุ๊ยอิน แม่อุ๊ยอิน เจ้า เจ้า โทรบ่ติดก้าเนี่ยเจ้า เออ มันจะหมดเวลาแล้วนะแม่เน้อ จะปั่นปอนแล้วเน้อ เจ้า ไหว้สา เจ้า ตะเอียะเน้อ ปอนแล้วเน้อ ศรัทธาญาติโยม เอาแล้วก้อยโทรหาก่อน มู่ลูนเอาเนาะ ติ๊ดหน้าจะมาใหม่ แสดงว่าอี่ป้ออี่แม่ฟังแต่ก่อนตี้แน่ ปี๋หน้าตานตี้ดินนะ อาตมาภาพจะถมมันเต็มถนนเหมือนกั๋นแน่เนาะ ปี๋หน้าเฮาจะตานตี้ดินก่อน เฮาจะเอาหมู่ผู้ฟังแต๊ๆ นะ หมู่ผู้ฟังแต๊ๆ อู้ตั้งอู้ อู้ตั้งจ๋าก่อนเนาะ เฮาจะจัดเป๋นช่วงเป๋นช่วง เอาบ้านนี้เข้า เอาบ้านนี้เข้า วันค่ำเนาะ ศรัทธาญาติโยม ได้จะเซาะนิมนต์ตุ๊เจ้าเปิ้นมาเตสน์มาธรรมหื้อเนาะ เอารายก๋านเตสน์แต๊ๆ นะ เฮาบ่มีก๋านอย่างอื่นนะ เฮาฟังธรรมะอย่างเดียวเนาะ ถ้าเตสน์ธรรม ถ้าตานตี้ดินนะเนาะ ซอก็บ่เอาละ เฮาจะนิมนต์ตุ๊เจ้าหั้นมาเตสน์ ตุ๊เจ้าออกรายก๋านเดียวสักสามต๋น สามเวลา เอ้า ศรัทธาญาติโยมเอาละเน่อ ขออำลาปี้น้องศรัทธาญาติโยมเน่อ เอาป้อบุญธรรมโป่งหนอง แม่เรือนลำปาง แม่เพ็ญต้าจ๊าง แม่หลงลี้ แม่สาดงหาญนาฏ แม่บัวคำต้าจ๊าง แม่ติ๋มอุโมงค์ แล้วก็แม่จันทร์ศรีฝาง แม่ศรีลำปาง แม่ขมูลเวียงป่าเป้า แม่สงกรานต์ลำปาง แม่น้อยเน่อ หางดงแม่ปั๋น แม่บัวเขียว แม่อุ๊ยอินเน่อ เอา อาตมาภาพขอนำรายก๋านมรดกธรรมกำเนิดจากอี่ป้ออี่แม่ไปก่อนเน่อ เอา ตั้งอกตั้งใจ๋ฮับปอนเน่อ